So time trends in epidemiology. So ante adi ela start avutundi ippudu time trends vachesi corona disease ante okoka year ni batti season ni batti frequency ni batti disease anedi konni exist avuta untayi ante corona anedi new em kaadu antaku mundu konni years back undindi malli again adi repeat ayyindi अंत कल्चरल हैबिट्स ने बटी कोई सीजन ने बटी अट्ला अभी मल्ल रिपीट अये डिसीजेस सो एला दी काजेस डिसीज फ्रीक्वेंसी डिस्ट्रीब्यूशन ऑफ द डिसीज एंड डिटर्मिनेंट्स ऑफ द डिसीज मूडिट बटी वी कैन आइडेंटिफाई सो डिसीज फ्रीक्वेंसी अंटे मेजरमेंट ऑफ हेल्थ रिलेटेड इवेंट इन द फॉर्म ऑफ रेट्स एंड रेशियो इतना कुर्चुटारा को इधर की एक्सेस सो डिसीज फ्रीक्वेंसी रेफर्स टू द मेजरमेंट ऑफ हेल्थ रिलेटेड इवेंट्स इन द फॉर्म ऑफ रेट्स एंड रेशियो एमएम रेट्स डेथ रेट्स बर्थ रेट्स प्रीवेलेंस रेट्स इपू 2020 लो डेथ रेट्स एक्कुवुन्नायि ड्यू टू करोना केसेस अदर केसेस भी रोटीन गा उन्नायि बट ओक कोत्त डिसीज वच्चिनंदुकु और एग्जिस्टेंस डिसीजेस वल्ल डेथ रेट्स अनेदि इयर एक्कुवगा उंदि सो दट वी विल शो इन डिसीज फ्रीक्वेंसी एंड रेट्स आर rates are essential for comparing the disease frequency in different populations or subgroups of the same population ikkada em avutundi ante same population different population or sub population ante ikkada children ki ekko affect ayinda no ekko ga evarku affect ayindi old age and those who are at high risk of diabetes atla hypertension unnollaki veella ekko ga iden सो इक्कड़ डिसीज फ्रीक्वेंसी लो इट इज़ वेरी ईजी टू शो द डिफरेंशिएशन आर अफेक्टेड पीपल एवर अने मनम ईजीगा चूपिंचोच्चु सो सच कंपैरिजन यील्ड वल्नरेबल इनफॉर्मेशन ऑन डिसीज इटियोलॉजी सो इकड़ अट्लांटे कंपैरिजन चेयडम वल्ल एमवुतुंदी एग्जाक्ट डिटेल एंदुकु मुसलि वाल्लके एक्कुवगा डेथ रेट्स उन्नायि अनेदी एला काज अनेदी ओकटि उंटदी काज एंटी वाल्लकि इम्यूनिटी तक्कुवगा उंटुंदी काबट्टि डेथ रेट्स सो काज अनेदी मनं ईजीगा ऐडेंटिफाई चेयगलं दिस इज वाइटल स्टेप इन द डेवलपमेंट आफ् स्ट्राटजीस् फर् प्रिवेंशन आफ् कंट्रोल आफ् हेल्थ प्रॉब्लम्स अंटे इक्कड़ मनमु वी कैन सी द हेल्थ प्रॉब्लम्स दानी मीद केर तीसुकोवच्चु अंटे डायबिटीस उन्नोल्लु त्वरगा चनिपोतुन्नारु ईजीगा वाल हायर रिस्क काबट्टी वाळ्ळकि ए विधंगा मेनेज चेयाल सो वी कैन रिड्यूस द डेथ रेट्स अन्नमाट डिस्ट्रिब्यूशन आफ् द डिसीज अंटे एंटी द बेसिक The basic tenet of epidemiology is that distribution of the disease occurs in a community. Ante ippudu konni countries lo asal corona raane ledu. Konni countries ki vachine. So that is distribution of the disease. Konni areas lo raaledu. Konni areas lo vachine. Okay. Atla. An important function is to study the pattern of distribution in various subgroups. Thus, epidemiology examines whether there has been an increase or decrease over time span. Okay, so ये area लो एक्कोगा उंदी, ये area लो तक्कोगा उंदी, ये area लो अंटे मनकि इप्पुडु चूस्तां कदा आंध्र लो फस्ट एक्कोगा उंडिंदी, तर्वाता reduce अयिपोयिंदी. So that shows disease frequency. An important outcome of this step is formulation of etiological hypothesis. సో ఎందుకు ఈ ఏరియాలో ఎక్కువ వస్తాంది ఎందుకు అదర్ ఏరియాలో అసలు సెన్సస్ లేదు కేసెస్ లేవు అనేది తెలు వి కెన్ ఐడెంటిఫై నెక్స్ట్ వన్ ఇస్ ఎయిమ్స్ ఆఫ్ ఎపిడెమియాలజీ సో అకార్డింగ్ టు ఐఈఏ టు డిస్క్రైబ్ ద డిస్ట్రిబ్యూషన్ అండ్ మాగ్నిట్యూడ్ ఆఫ్ హెల్త్ అండ్ డిసీజ్ ప్రాబ్లమ్స్ ఇన్ హ్యూమన్ పాపులేషన్
ओके टाइम ट्रेंड्स इन डिजीज ऑफ एपिडेमियोलॉजी वच्चेसी वाई डिस्क्राइब द डिस्ट्रीब्यूशन ये पॉपुलेशन और ये ग्रूप एट हाई रिस्क लो उंदी अनेदी डिस्क्राइब चेयडानि एंड फ्रीक्वेंसी ए साइड एक्कुवगा उंदी एंड व्हाट आर द इटियोलॉजी फॉर दैट अनेदी वी कैन एक्सप्लेन टू आइडेंटिफाई इटियोलॉजिकल फैक्टर फैक्टर्स दैट इज रिस्क फैक्टर्स इन द पैथोजेनेसिस ऑफ द डिजीज सो इटियोलॉजी की रीजन एंटी आ काज की एंदुकु अंत एफेक्ट अवुता अन्नारु सो दैट इज पैथोजेनेसिस नी कूडा वी कैन आइडेंटिफाई like that to provide the data essential to the planning implementation and evaluation of services for the prevention control and treatment of the disease to the setting up of priorities among those services so manaku telisind ankonde oka disease vachindi ventane alert ayipoyi em chestunaru mask sanitizers importance of cleanliness importance of sanitation avanni kuda care ante oka planning ivanni cheskodaniki it will be easy so ultimate aim is to reduce health problems or its consequences consequences enti usually complications it leads to death death alla avakundaga consequences raakundaga manam reduce cheskodaniki idi use avutundi to promote the health and well being of society as a whole anduke poddune who roju news lo ఈ డిసీజెస్ ఇంత ఈ డిసీజెస్ ఇంత అలర్ట్ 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 అని ఇస్తూ ఉంటుంది సో దానికి ఈ ప్రికాషన్స్ తీసుకోండి దీనికి ఈ ప్రికాషన్స్ తీసుకోండి అనేది ఇస్తూ ఉంటుంది ఎందుకు ఒక స్టేట్లో ఉంది ఇంకో స్టేట్లో ఛాన్సెస్ ఉంది లిమిటేషన్స్ చేయండి లేదా ఈ ఫాలో అవ్వండి వ్యాక్సిన్ ఖచ్చితంగా తీసుకోవాలి ఇవన్నీ చెప్తారు ఆల్సో ద ప్యాటర్న్ ఆఫ్ ఎ డిసీజ్ మే బి డిస్క్రైబ్ బై ద టైమ్ ఆఫ్ అకరెన్స్ ఏ ఇయర్ కొన్ని డిసీజెస్ సపోజ్ మలేరియా ఏ టైంలో వస్తుంది అది యూజువల్లీ ఈవినింగ్ అంటే మామూలుగా ఫీవర్ అనేది ఎక్కువగా ఈవినింగ్ టైంలో ఉంటుంది కొన్ని సీజనల్ రైనీ సీజన్లో టైఫాయిడ్ మలేరియా అనేది కొంచెం ఎక్కువగా ఉంటుంది కేసెస్ అట్లాగా టైమ్ ఆఫ్ అకరెన్స్ అనేది వెదర్ ఇట్ షోస్ పీరియాడిక్ ఇంక్రీజ్ సో ఎవ్రీ రైనీ సీజన్లో వస్తుందా whether it follows a constant trend okay latest ga emanna dantlo changes unnaya leka same signs and symptoms untaya aa disease vaste epidemiologists have identified three kinds of time trends or fluctuations in disease occurrence so three type of fluctuations they have identified that is short term fluctuations periodic fluctuation and long term fluctuations సో ఇక్కడ షార్ట్ టర్మ్ ఫ్లక్చుయేషన్స్ ఆర్ ద బెస్ట్ నోన్ షార్ట్ టర్మ్ ఫ్లక్చుయేషన్ ఈజ్ ద అకరెన్స్ ఆఫ్ డిసీజ్ ఇన్ అన్ ఎపిడమిక్ సో అంటే ఎపిడమిక్ అంటే ఒక్కసారిగా వస్తాయి మళ్ళీ అది వెళ్ళిపోతుంది దట్ ఈస్ షార్ట్ టర్మ్ ఫ్లక్చుయేషన్ జస్ట్ వచ్చినట్లు వస్తుంది ఐ బెస్ట్ ఆఫ్ ఇట్ సో వాట్ ఈస్ ఎపిడమిక్ అకరెన్స్ ఆఫ్ డిసీజ్ ఇన్ ఏ కమ్యూనిటీ ఆర్ ఏ రీజియన్ ఆఫ్ కేసెస్ ఆఫ్ అన్ ఇల్నెస్ ఆర్ అదర్ రిలేటెడ్ ఈవెంట్స్ క్లియర్లీ ఇన్ ఎక్సెస్ ఆఫ్ నార్మల్ ఎక్స్పెక్టెన్సీ సో హియర్ టైప్స్ ఆఫ్ ఎపిడెమిక్స్ సో కామన్ సోర్స్ ప్రాపగేటెడ్ ఎపిడెమిక్స్ and slow or modern epidemics so common source epidemics vachesi single exposure or point source ante particular idi object fomites valla vastundi air valla vastundi itla particular okati untadi cause exposure ki respiratory droplet atla anta kada atla continuous or multiple exposure epidemics so konni మల్టిపుల్ లైక్ ఇప్పుడు కరోనా మల్టిపుల్ కదా దేంతైనా రావచ్చు అది అట్లా నెక్స్ట్ ఎ గ్రాఫ్ ఆఫ్ ద టైమ్ డిస్ట్రిబ్యూషన్ ఆఫ్ ఎపిడెమిక్ కేసెస్ ఈస్ కాల్డ్ ఎపిడెమిక్ కర్వ్ అంటే ఇట్లా ఎపిడెమిక్ కర్వ్లో వేస్తారు ఇండియా ఆస్ట్రేలియా చైనా ఇట్లా వేస్తారు ఏ కంట్రీలో ఎంత ఉంది ఒక కర్వ్ గీస్తారు 2000లో ఎంత ఉంది ఏమో 2020 ఎంతుంది
2019 lo ela undi antaku mundu curve lo we can show. An epidemic curve may suggest time relationship with exposure to a suspected source. Ante month wise 2020 lo teeskunnam ankonde usually mana India ki ఆల్మోస్ట్ మార్చ్ నుంచి స్టార్ట్ అయింది. సో మార్చ్లో ఎన్ని కేసెస్ ఉన్నాయి, ఏప్రిల్లో ఎన్ని కేసెస్ ఉన్నాయి, ఇప్పుడు డిసెంబర్లో ఎన్ని కేసెస్ ఉన్నాయి, అట్లా దట్ షోస్ టైమ్ కర్వ్. ఏ సైక్లికల్ ఆర్ సీజనల్ ప్యాటర్న్ సజెస్ట్ అ పర్టిక్యులర్ ఇన్ఫెక్షన్. సో మంత్ వైజ్ చేసినప్పుడు ఆటోమేటిక్గా సీజనల్ కర్వ్ కూడా చేంజ్ అయిపోతుంది. సో లైక్ దట్ దిస్ ఈస్ ద కర్వ్, నంబర్ ఆఫ్ కేసెస్ ఎక్స్పోజర్. సో దీస్ ఆర్ ఆల్సో నోన్ యాజ్ పాయింట్ కర్వ్ ఎపిడెమిక్స్. ఇక్కడ ఏమవుతుంది, ఎక్స్పోజర్ ఆఫ్ ద డిసీజ్ ఏజెంట్ ఈస్ బ్రీఫ్ అండ్ ఎసెన్షియలీ సైమల్టేనియస్, రిజల్టెంట్ కేసెస్ ఆర్ డెవలప్ విత్ ఇన్ వన్ ఇంక్యుబేషన్ పీరియడ్ ఆఫ్ డిసీజ్. సో ఇవి కూడా టూ టైప్స్, సింగిల్ సోర్స్ ఎక్స్పోజర్, కామన్ సోర్స్ ఎక్స్పోజర్. సో ఎక్స్పోజర్ ఎపిడెమిక్, సో వాట్ ఈజ్ ఎక్స్పోజర్ ఎపిడమిక్? ద ఎక్స్పోజర్ ఆఫ్ ద డిసీజ్ ఏజెంట్ ఈస్ బ్రీఫ్ అండ్ ఎసెన్షియలీ సైమల్టేనియస్, ద రిజల్ట్ కేసెస్ ఆల్ డెవలప్ విత్ ఇన్ వన్ ఇంక్యుబేషన్ పీరియడ్ ఆఫ్ టైమ్. లైక్ ఒక చోటుకి వెళ్ళినాం, ఫుడ్ తిన్నాం, ఫుడ్ పాయిజనింగ్ వచ్చేసింది, ఎపిడమిక్ అంటాం కదా. సో దిస్ ఈజ్ ఎక్స్పోజర్ కర్వ్. నెక్స్ట్ కామన్ సోర్స్, సింగిల్ ఎక్స్పోజర్ ఎపిడమిక్ కర్వ్ యూజువలీ హ్యాస్ వన్ పీక్. ఒకసారి అఫెక్ట్ అవుతారు, ఒకసారి వస్తుంది, ఒకటే కాజ్ ఉంటుంది. వన్ పాయింట్ ఆఫ్ ఇంట్రెస్ట్ ఈస్ ద మీడియన్ ఇంక్యుబేషన్ పీరియడ్. ఇట్ ఈస్ ద టైమ్ రిక్వైర్డ్ ఫర్ 50% ఆఫ్ ద కేసెస్ టు అకర్ ఫాలోయింగ్ ఎక్స్పోజర్. ఓకే, అంటే 100 మంది ఫుడ్ తిన్నారు, కంటామినేటెడ్ ఫుడ్, 100 మందికి అఫెక్ట్ అవ్వచ్చు, హాఫ్ ఆఫ్ అయితే గ్యారంటీగా అఫెక్ట్ అవుతారు. సో ఎపిడమిక్ కర్వ్ రైజెస్ అండ్ ఫాల్స్ ర్యాపిడ్లీ విత్ నో సెకండరీ వేవ్స్. అంటే హైగా ఉన్నట్లుండి ఈరోజు 10 కేసెస్ ఉండి రేపు 100కి పోవచ్చు, రేపు 100 కేసెస్ ఎల్లుండికి 0 అయిపోవచ్చు, అట్లా. సో ఎపిడమిక్ ట్రెండ్స్ టు బి ఎక్స్ప్లోజివ్. అంటే ఎక్స్ప్లోజివ్ మీన్స్ ఓపెన్, అంతే కదా, అది చూడంగానే అర్థమైపోతుంది. Then there is clustering of cases over a narrow interval of a time. Clustering of cases ante huge cases ante oka 100 mandi up to 0 to 100, 100 to 500 atla ante okay single curve lo we can show. All the cases develop within one incubation period of time, single curve annam kada atla. So common source epidemics ante these are frequently but not always డ్యూ టు ఎక్స్పోజర్ ఆఫ్ అన్ ఇన్ఫెక్షియస్ ఏజెంట్. సో కామన్ సోర్స్ అనేవి ఎగ్జాంపుల్స్ ఏముంటాయి, అది సింగిల్ సోర్స్. కామన్ సోర్స్ ఏముంటాయి, ఓకే, వాటర్, కలరా, అట్లాంటివి, టైఫాయిడ్, మలేరియా ఇవన్నీ వస్తాయి, ఎయిర్, వాటర్, ఫుడ్, సాయిల్. సో దే కెన్ రిజల్ట్ ఫ్రమ్ కంటామినేషన్ ఆఫ్ ద ఎన్విరాన్మెంట్ సచ్ యాజ్ ఎయిర్, వాటరు, ఫుడ్ సాయిల్, ఇవి కామన్ కదా. సో బై ఇండస్ట్రియల్ కెమికల్స్ ఆర్ పొల్యూటెన్స్ లైక్ భోపాల్ గ్యాస్ ట్రాజెడీ అప్పుడు జరిగింది కదా, తర్వాత మినామాటా డిసీజ్ ఇన్ జపాన్ రిజల్టింగ్ ఇన్ కన్జంప్షన్ ఆఫ్ ఫిష్. సో దీనివల్ల రెండు ఇవి కామన్ సోర్సెస్ ఆఫ్ ఇన్ఫెక్షన్స్. ఇఫ్ ద ఎపిడమిక్ కంటిన్యూస్ ఓవర్ మోర్ దెన్ వన్ ఇంక్యుబేషన్ పీరియడ్, there is either a continuous or multiple exposure to a common source or a propagated spread. So okasaar vachindi malli vache chance undi ade same, like ippudu corona ippudu eppudo vachi malli vachindi kada. So that is example. So common sources of continuous or repeated epidemics vachesi, sometimes the exposure from the same source may be prolonged, continuous or repeated or intermittent, not necessarily at the same time or place. So India lo vachina disease konni rojulu tarvata malli inko area ki raavachu ledha malli India ke malli raavachu. So a prostitute may be a common source on gonorrhea outbreak, but since
she will infect her clients over a period of time. There may be no explosive rise in the number of cases. Like AIDS తీసుకున్నాం అనుకోండి, ఇంకా అట్లే కదా. సో ఇప్పుడు ఎయిడ్స్ కేసెస్ కొంచెం తగ్గినాయి, బట్ ఇండియాలో ఎలా ఉంది, స్టార్ట్ అయిన ప్లేస్లో ఎలా ఉంది కేసెస్, అట్లాగా ఉంటుంది. ఏ వెల్ ఆఫ్ కంటామినేటెడ్ వాటర్ ఆర్ ఏ నేషనలీ డిస్ట్రిబ్యూటెడ్ బ్రాండ్ ఆఫ్ వ్యాక్సిన్ ఆర్ ఫుడ్ కుడ్ రిజల్ట్ ఇన్ సిమిలర్ అవుట్ బ్రేక్స్. ఎందుకు, ఒక వెల్ ఉంది, వెల్లులో వాటర్ కంటామినేట్ అయ్యింది, దాన్ని డ్రింక్ చేసిన వాళ్ళకందరికీ ఆల్మోస్ట్ సేమ్ అవుట్ బ్రేక్ ఉంటుంది, సేమ్ రిజల్ట్ ఉంటుంది. సో లైక్ దట్ సేమ్ వ్యాక్సిన్ వేసినారు, ఒక వ్యాక్సిన్ సరే కరెక్ట్గా లేదు, సేమ్ అవుట్కమ్ ఉంటుంది. ఆర్ వ్యాక్సిన్ కరెక్ట్గా ఉంది, ఖచ్చితంగా డిసీజ్ అనేది స్టాప్ అవుతుంది అట్లా. సో అవుట్ బ్రేక్ కంటిన్యూడ్ బియాండ్ ద రేంజ్ ఆఫ్ వన్ ఇంక్యుబేషన్ పీరియడ్. సో అవుట్ బ్రేక్ అనేది బియాండ్ వన్ రేంజ్ ఆఫ్ వన్ ఇంక్యుబేషన్ పీరియడ్లో కంట్రోల్ ఉంటుంది, కంటిన్యూస్గా ఉంటుంది. సో దెర్ వాజ్ నో ఎవిడెన్స్ ఆఫ్ సెకండరీ కేసెస్ అమాంగ్ పర్సన్స్ హూ హ్యాడ్ కాంటాక్ట్ విత్ ఇల్నెస్. సో సెకండరీ కేసెస్ అంటే ఎవరు, ఇప్పుడు ఫుడ్ తీసుకున్నారు కంటామినేటెడ్ ఫుడ్, దే ఆర్ ప్రైమరీ సోర్సెస్. వాళ్ళ నుంచి ఇంకొకరికి వస్తుందా, సెకండరీ సోర్స్కి రాదు. బట్ వీ కెనాట్ టెల్, ఎయిర్ బోర్న్ అయితే వస్తుంది. లైక్ దట్ వాటర్ బోర్న్ కలరా ఈజ్ ఎ ఫెమిలియర్ ఎగ్జాంపుల్. ద ఎపిడెమిక్ రీచెస్ ఎ షార్ప్ పీక్ బట్ ట్రైల్స్ ఆఫ్ గ్రాడ్యువలీ ఓవర్ ఎ లాంగ్ పీరియడ్ ఆఫ్ టైమ్. ప్రాపగేటెడ్ ఎపిడెమిక్స్ అంటే ఏంది, ఇట్ ఈస్ మోస్ట్ ఆఫెన్ ఆఫ్ ఇన్ఫెక్షియస్ ఆరిజిన్ అండ్ రిజల్ట్స్ ఫ్రమ్ పర్సన్ టు పర్సన్ ట్రాన్స్మిషన్ ఆఫ్ అన్ ఇన్ఫెక్షియస్ ఏజెంట్. ఓకే, పర్సన్ టు పర్సన్ ట్రాన్స్ఫర్ అవుతుంది. So that is propagated epidemics. The epidemics usually shows a gradual rise and tails off over a much longer time. Like AIDS, inta varaku stop ayyaledu kada, vostune undi okar nunchi okariki. So transmission continues until the number of susceptible is depleted or susceptible individuals are no longer exposed to infected persons or intermediary vectors. సో కంటామినేటెడ్ బ్లడ్ని ట్రాన్స్ఫర్ చేసిన అట్లా అది వస్తూనే ఉంటుంది ఎవరికో, అది మనం కంప్లీట్గా కంట్రోల్ చేసేంత వరకు, ప్రైమరీ కాంటాక్ట్స్ని కంప్లీట్గా కంట్రోల్ చేసేంత వరకు వీ కెనాట్ స్టాప్. ఓకే, ఎగ్జాంపుల్ ఎయిడ్స్ ప్రాపగేటెడ్ ఎపిడెమిక్స్కి. సో ద స్పీడ్ ఆఫ్ స్ప్రెడ్ డిపెండ్స్ అపాన్ హర్డ్ ఇమ్యూనిటీ. అందరికీ టీబీ వస్తుందా, బట్ వీఆర్ ఆల్ స్టిల్ ఎక్స్పోజింగ్ టు టీబీ ఆర్గానిజం. బట్ అందరికీ వస్తుందా, డిపెండ్స్ అపాన్ ఇమ్యూనిటీ. ఆపర్చునిటీస్ ఫర్ కాంటాక్ట్, ఓకే, అండ్ సెకండరీ అటాక్ రేట్. అందరికీ రాదు, ఇప్పుడు కరోనా అందరికీ వచ్చింటుంది, బట్ సింప్టమ్స్ అందరికీ వచ్చినాయా, లేదు కదా. సో డిపెండ్స్ అపాన్ ద పర్సన్. Propagated epidemics are more likely to occur where there is a regular supply of new susceptible individuals lowering herd immunity. Evarikaithe takku immunity untundo vallaki ee propagated epidemics anedi usually regular ga affect avutundi. So periodic fluctuations ante season ni patti, time ni patti, year ni patti, okay, konni month ni patti konni changes untayi. సో సీజనల్ సైక్లిక్ ట్రెండ్. సో సీజనల్ ట్రెండ్ ఈజ్ ఎ వెల్ నోన్ ట్రెండ్ ఇన్ మెనీ కమ్యూనికబుల్ డిసీజెస్ లైక్ మీజిల్స్, వారిసెల్లా అండ్ మలేరియా. మీజిల్స్ ఈజ్ యూజువలీ అట్ ఇట్స్ హైయెస్ట్ ఇన్ అర్లీ స్ప్రింగ్. బ్యాక్టీరియల్ జిఐ ఇన్ఫెక్షన్స్ ఆర్ ప్రామినెంట్ ఇన్ సమ్మర్ మంత్స్. ఎందుకు జిఐ సమ్మర్లో ఎక్కువ వస్తుంది, వాటర్ ఇంటేక్ తక్కువగా ఉంటుంది కదా. Because of warm weather and rapid multiplication of flies. That is seasonal trend. Psychic trend ante some disease occurs in cycles spread over short periods of time which may be days, weeks, months or years. Like rubella, 6 to 9 years lopu vallake vastundi short period lo. This is due to naturally occurring variations in herd immunity
and a build of susceptible is again required in the heart before they can be another attack. సో అప్పుడు వెంటనే వ్యాక్సిన్ తీసుకుంటే అనదర్ అటాక్ రెండోసారి మళ్ళీ వాళ్ళకి రాదు. కొంతమందికి రెండు సార్లు వస్తుంది చూడండి, కొంతమందికి ఒకసారి వస్తుంది. లైక్ దట్ అంటే వచ్చిన వాళ్ళకి మళ్ళీ సైకిల్ మళ్ళీ ఇంకొకసారి వచ్చే ఛాన్స్ ఉంటుంది. ఇన్ఫ్లుయెంజా పాండమిక్స్ ఆర్ ఆల్సో నోన్ టు అక్కర్ అట్ ఇంటర్వెల్స్ ఆఫ్ 7 to 10 ఇయర్స్ డ్యూ టు యాంటీజెనిక్ వేరియేషన్స్. వాళ్ళకి కూడా మళ్ళీ ఇన్ఫ్లుయెంజా వచ్చే ఛాన్సెస్ ఉంది. లాంగ్ టర్మ్ ఆర్ సెక్యులర్ ట్రెండ్స్. సో సెక్యులర్ ట్రెండ్స్ అంటే టర్మ్ సెక్యులర్ ట్రెండ్స్ ఇంప్లైస్ చేంజెస్ ఇన్ ద అక్కరెన్స్ ఆఫ్ డిసీజ్ ఓవర్ ఏ లాంగ్ పీరియడ్ ఆఫ్ టైమ్, జనరలీ సెవెరల్ ఇయర్స్ ఆర్ డికేడ్స్. అంటే ఒక డిసీజ్ అనేది వచ్చి కొంచెం లాంగ్ టర్మ్ వరకు ఉంటుంది. లైక్ ఇప్పుడు కరోనా మనకి 1 ఇయర్ నుంచి ఉంది కదా, అట్లా కొన్ని డిసీజ్. సో సెక్యులర్ ట్రెండ్స్ ఇంప్లైస్ ఏ కన్సిస్టెంట్ టెండెన్సీ టు చేంజ్ ఇన్ ఏ పర్టిక్యులర్ డైరెక్షన్ ఆర్ ఏ డెఫినెట్ మూమెంట్ ఇన్ వన్ డైరెక్షన్. సో ఎగ్జాంపుల్ కరోనరీ హార్ట్ డిసీజ్, లంగ్ క్యాన్సర్ హ్యావ్ షోన్ కన్సిస్టెంట్ అప్వర్ ట్రెండ్ ఇన్ ద డెవలప్డ్ కంట్రీస్ డ్యూరింగ్. సో ఇంకా డెవలప్డ్ కంట్రీస్లో హార్ట్ డిసీజెస్ ఎప్పుడు హైలోనే ఉంటాయి. సో ప్లేస్ డిస్ట్రిబ్యూషన్ అంటే సో స్టడీ ఆఫ్ జియోగ్రఫీ ఆఫ్ ద డిసీజ్ ఈజ్ వన్ ఆఫ్ ద ఇంపార్టెంట్ డైమెన్షన్స్ ఆఫ్ డిస్క్రిప్టివ్ ఎపిడెమియాలజీ. హియర్ విత్ ద జియోగ్రఫికల్ పెథాలజీ వీ గెయిన్ పర్స్పెక్టివ్ ఆన్ ద ఫ్యాసినేటింగ్ డిఫరెన్స్ ఇన్ డిసీజ్ ప్యాటర్న్స్ బిట్వీన్ 2 geographical areas. హార్ట్ డిసీజెసే ఉన్నాయి. డెవలపింగ్ కంట్రీస్ రేషియో డెవలప్డ్ కంట్రీస్ రేషియోకి డిఫరెన్స్ ఉంటుంది కదా. డయేరియా కేసెస్ సిటీస్ అండ్ విలేజెస్ డిఫరెన్స్ ఉంటుంది, దట్ ఈస్ ప్లేస్ డిఫరెన్స్ అంటాం. సో రిలేటివ్ ఇంపార్టెన్స్ ఆఫ్ జీన్స్ వర్సెస్ ఎన్విరాన్మెంట్. సో చేంజెస్ ఇన్ మైగ్రేషన్ ద పాసిబుల్ రోల్ ఇఫ్ డైట్ అండ్ అదర్ ఇటియోలాజికల్ ఫ్యాక్టర్స్. సో బాగా ఇప్పుడు సిటీస్లో ఉన్న వాళ్ళైతే ఎట్లాంటి ఫుడ్ తీసుకుంటారు, కొంచెం ఇమ్యూనిటీ తక్కువ ఉంటుంది. విలేజ్లో వాళ్ళు న్యాచురల్ ఫుడ్ తీసుకుని కొంచెం ఇమ్యూనిటీ ఎక్కువగా ఉంటుంది. అంటే డిఫరెన్స్ అనేది కొన్ని ఉంటుంది. వాటర్ తీసుకుంటే సిటీ ఉన్న వాళ్ళు కొంచెం ప్యూర్గా తీసుకుంటారు, విలేజెస్ వాళ్ళకి కొంచెం ప్యూరిటీ అనే ప్యూర్ ఉండదు కదా. సో అట్లా అది డిఫరెన్స్ అనేది ఉంటుంది అండ్ ఇమ్యూనిటీని బట్టి ఉంటుంది. అవి ఎందుకు చేంజ్ అవుతాయి, డిఫరెన్స్ ఇన్ ద డైట్ అండ్ ఇటియోలాజికల్ ఫ్యాక్టర్స్ ఎన్విరాన్మెంట్ని బట్టి ఉంటుంది. జియోగ్రాఫికల్ డిసీజెస్ హ్యావ్ ప్రొఫైన్లీ ఇన్ఫ్లుయెన్స్డ్ అవర్ అండర్స్టాండింగ్ ఆఫ్ డిసీజ్ ఇట్స్ నేచర్ ఇట్స్ డిటర్మిన్స్ అండ్ ఇన్ ఇట్స్ రిలేషన్ టు సబ్సీక్వెంట్ పెథాలజీ. సో అంటే ఒక్కొక్క ఏరియాని బట్టి పెథలాజికల్ చేంజెస్ అనేది మారుతూ ఉంటాయి. Geographic variation in disease occurrence has been one of the stimulants to national and international studies. ఈ వేరియేషన్ కూడా నేషనల్ అండ్ ఇంటర్నేషనల్ వేరియేషన్ అనేది చూపిస్తుంది. సో ద వరల్డ్ ఈజ్ నాట్ ఎ యూనిఫామ్ యూనిట్. ఒకేలా ఉందా, అక్కడ వెదర్ వేరు ఇక్కడ వెదర్ వేరు. మనకి ఇక్కడ హాట్గా ఉంటే వాళ్ళకి కోల్డ్ ఉంటుంది, మనకి ఇక్కడ డే ఉంటే వాళ్ళకి నైట్ ఉంటుంది. డిఫరెన్స్ అనేది ఉంటుంది. అండ్ ఆల్సో కల్చర్స్ కూడా డిఫరెంట్గా ఉంటుంది. మనము కొన్ని వాళ్ళు కొన్ని రా ఫుడ్ తీసుకుంటారు చూడండి, మనము కుక్డ్ ఫుడ్ తీసుకుంటాం, వాళ్ళు కొన్ని రా తీసుకుంటారు. లైక్ బెవరేజెస్ డ్రింక్స్ అక్కడ వేరుగా ఉంటుంది, మనది వేరుగా ఉంటుంది. సో అది డిఫరెంట్ కల్చర్స్, స్టాండర్డ్ ఆఫ్ లివింగ్, ఎక్స్టర్నల్ ఎన్విరాన్మెంట్స్ వ్యారీ గ్రేట్లీ కదా. So the use of migrant studies is one of the way to distinguishing genetic and environmental factors. Okay, ante by birth vache immunity veru, kontha mandi by birth strong ga untaru. Enta strong ga unna environmental factors will influence health. Food factors, cultural factors influence health kada. అన్నీ బాగున్నాయి అని అంటే లీన్ పర్సన్ కూడా హెల్దీగా ఉంటాడు.
healthy person kuda disease ka affect ela avtadu due to certain factors. Geographic patterns provide an important source of clues about the cause of the disease. So geographic variations may be classified into international variations, national variations. International ante anni countries comparison, national ante within the nation, that is states untai kada ikkada state ki north states ki differentiation atla, rural and urban differentiation, local distributions. So international variations lo em ostayi, there is a marked international differences in the occurrence of various disease. So these variations have stimulated epidemiologists to search for cause effective relationship between environmental factors and disease factors. Ippudu skin cancer mana India valaki melanin production ekku untadi environment valla kabatti manaki skin cancers ekku undu, but whereas akkada chudandi vallaki tellaga untaru, melanin e undadu kada at side vallaki, అందుకని వాళ్ళకి స్కిన్ క్యాన్సర్స్ ఎక్కువగా ఉంటుంది. మన సైడ్ స్కిన్ క్యాన్సర్స్ చాలా చాలా తక్కువ కదా. సో అట్లాగన్నమాట. సో దట్ ఈస్ ఇంటర్నేషనల్ వేరియేషన్స్. ద ఎయిమ్ ఈస్ టు ఐడెంటిఫై ఫ్యాక్టర్స్ విచ్ ఆర్ క్రూషియల్ ఇన్ ద కాజ్ అండ్ ప్రివెన్షన్ ఆఫ్ డిసీజ్. ఎగ్జాంపుల్ క్యాన్సర్ ఆఫ్ ద ఓరల్ క్యావిటీ అండ్ యుటరైన్ సర్విక్స్ ఆర్ ఎక్సీడింగ్లీ కామన్ ఇన్ ఇండియా. ఎందుకు ఇక్కడ సైడ్ గుట్కా గుట్కా చూవింగ్, యుటరైన్ సర్విక్స్ ఇది ఎందుకు వస్తుంది? క్యాన్సర్ ఆఫ్ ద యుటరైన్ సర్విక్స్ డ్యూ టు ద పూర్ మెయింటెనెన్స్ ఆఫ్ హైజీనిక్ హ్యాబిట్స్, ఇవి కాజెస్ కదా. దెర్ ఈజ్ అ మార్క్డ్ డిఫరెన్స్ బిట్వీన్ ద ఇన్సిడెంట్స్ ఆఫ్ ఈచ్ క్యాన్సర్ ఇన్ డిఫరెంట్ పార్ట్స్ ఆఫ్ ద వరల్డ్. ఇట్ ఈస్ కామన్ ఇన్ జపాన్ బట్ అన్యూజువల్ ఇన్ యుఎస్ఏ. వాళ్ళకి డిఫరెంట్ టైప్స్ ఆఫ్ క్యాన్సర్స్ ఉంటాయి, మనకు డిఫరెంట్ టైప్స్ అఫెక్ట్ అవుతాయి. నేషనల్ వేరియేషన్స్ అంటే మన ఇండియాలో, ఆర్ చైనా అంటే వాళ్ళ చైనా వరకు అట్లా. సో డిస్ట్రిబ్యూషన్ ఆఫ్ లాథరిజం, ఎండెమిక్ గాయిటర్, ఫ్లూరోసిస్, లెప్రసీ, మలేరియా, న్యూట్రిషనల్ డెఫిషియన్సీ డిసీజెస్ హ్యావ్ ఆల్ షోన్ వేరియేషన్స్ ఇన్ దేర్ డిస్ట్రిబ్యూషన్ ఇన్ ఇండియా, విత్ సమ్ పార్ట్ ఆఫ్ ద కంట్రీ మోర్ అఫెక్టెడ్ దాన్ అదర్స్. సో ఈ డిసీజెస్ సపోజ్ మనం రాజస్థాన్ అట్లా చూసినట్టయితే గాయిటర్ ఫ్లోరోసిస్ ప్రాబ్లం కొన్ని ఏరియాలో ఉంది కదా. సో అట్లాగా సో కొన్ని కొన్ని ఏరియాస్లో కొన్ని కొన్ని డిసీజెస్ ఎక్కువగా, లెప్రసీ కేసెస్ ఏ స్టేట్లో ఎక్కువగా ఉన్నా అట్లా మన స్టేట్లో ఎంత ఉన్నాయి అనేది కంపారిజన్స్ అనేది తెలుస్తుంది. దట్ ఈస్ నేషనల్ వేరియేషన్స్. రూరల్ అర్బన్ వేరియేషన్స్. రూరల్ అర్బన్ వేరియేషన్స్ ఏమేమి వస్తుంది డిఫరెన్స్? రూరల్ అంటే విలేజెస్, అర్బన్ అంటే యూజువలీ సిటీస్ కదా. సో అవి వచ్చేసి క్రానిక్ బ్రాంకైటిస్ ఎగ్జాంపుల్స్, లంగ్ క్యాన్సర్. సిటీస్లో లంగ్ క్యాన్సర్ ఎక్కువ డ్యూ టు పొల్యూషన్, ఎక్స్పోజర్ టు పొల్యూషన్, కెమికల్స్, ఓకే ఇవన్నీ. కార్డియోవాస్కులర్ డిసీజెస్ ఎందుకు? డ్యూ టు స్ట్రెస్, మెంటల్ ఇల్నెస్ డ్యూ టు స్ట్రెస్ కదా. అండ్ డ్రగ్ డిపెండెన్స్ ఆర్ యూజువలీ మోర్ ఫ్రీక్వెంట్ ఇన్ అర్బన్ ఏరియాస్ దాన్ రూరల్ ఏరియాస్. On the other hand, skin and zoonotic diseases and soil transmitted helminthes may be more frequently in rural areas than in urban areas. Enduku skin diseases zoonotic diseases vallaki ekku untayi, hygiene takku untadi vallaki kada. Death rates especially maternal mortality rates are high in rural areas because lack of knowledge. These variations may be due to variations in population density, social class, deficiencies in health services. Anni valaku accessible ga undavu kada rural area lo. Levels of sanitation, education and environmental factors, ivanni causes. So here the epidemiologist seek to define groups which are at higher risk for a particular disease and provides guidelines to the health administrator for their prevention and control. So ivanni enduku chestam differences avanni enduku chudala
రూరల్ కి అర్బన్ కి విత్ ఇన్ ద కంట్రీ ఇంటర్నేషనల్ ఎందుకు చూస్తారు ఎక్కడ ఉంది సో మన సర్వీసెస్ అనేది ఎక్కడ ఎక్కువగా ఇవ్వాలి అనేది ఫోకస్ చేయడానికని ద ఎపిడెమియాలజిస్ట్ ఇవన్నీ డేటాని గ్యాదర్ చేస్తారు సో లోకల్ డిస్ట్రిబ్యూషన్ అంటే ఇన్నర్ అండ్ ఔటర్ సిటీ వేరియేషన్స్ ఓకే ఇప్పుడు మన సిటీ కర్నూలు సిటీనే తీసుకున్నాం అనుకోండి కర్నూలు చుట్టుపక్కల ఊర్లు ఉన్నాయి కదా దానికి మన సో దీస్ వేరియేషన్స్ ఆర్ బెస్ట్ స్టడీడ్ విత్ ఎయిడ్ ఆఫ్ స్పాట్ మ్యాప్స్ ఆర్ షేడెడ్ మ్యాప్స్ దీస్ మ్యాప్స్ షో ఎట్ అ గ్లాన్స్ ఏరియాస్ ఆఫ్ హై ఆర్ లో ఫ్రీక్వెన్సీ బౌండరీస్ అండ్ ప్యాటర్న్స్ ఆఫ్ డిసీజ్ డిస్ట్రిబ్యూషన్ సో సిటీ విత్ ఇన్ ద సిటీ తీసుకుంటే ఎక్స్పోజర్ అండ్ ఔటర్ పార్ట్ ఆఫ్ ద సిటీలో ఎక్స్పోజర్ ఎలా ఉంది అది కూడా కొంచెం డిఫరెన్స్ If the map shows clustering of cases, it may suggest a common source of infection. Suppose, Budhwarpeta area undi, akkada disease vachindi. So, akkada maatrame cases ekkuvaga unnai. Atla identify cheyochu within city lone. So, if the map shows clustering of cases, it may suggest a common source of infection. So, Budhwarpeta lo maatrame undi ante akkada edo oka source of infection undi, andukani aa area ki maatrame affect ayindi anukochu. ఆర్ ఏ కామన్ రిస్క్ ఫ్యాక్టర్ షేర్డ్ బై ఆల్ కేసెస్ లైక్ కలరా ఎపిడమిక్ అంటే అక్కడ ఉన్న వాళ్ళందరూ ఏమన్నా కంటామినేటెడ్ వాటర్ అట్లా తీసుకొని ఉండొచ్చు సో జియోగ్రాఫిక్ డిఫరెన్సెస్ ఈజ్ ఇన్ డిసీజ్ అకరెన్స్ ఈజ్ అన్ ఇంపార్టెంట్ డైమెన్షన్ ఆఫ్ అండ్ డిస్క్రిప్టివ్ స్టడీ సో అంతే కదా జియోగ్రాఫిక్ డిస్ట్రిబ్యూషన్ మనం ఎందుకు తెలుసుకుంటాం టు ఐడెంటిఫై మేజర్ రిస్క్ ఫ్యాక్టర్స్ అని పర్సన్ డిస్ట్రిబ్యూషన్ అంటే In descriptive study, disease is further characterized by defining the persons who develop the disease. Cancer cervix chinna pillalaku vastunda? Magavallaku vastunda? So, adi difference anamata. Person distribution ante. So, etla kanukuntam according to the age, sex, occupation, marital status, habits, social class and other host factors. Veetini base chesukoni డిఫరెన్స్ అనేది వీ విల్ ఐడెంటిఫై సో దీస్ హోస్ట్ ఫ్యాక్టర్స్ హెల్ప్స్ అస్ టు అండర్స్టాండ్ ద న్యాచురల్ హిస్టరీ ఆఫ్ ద డిసీజ్ సో ఏజ్ వైజ్గా చూసుకుంటే ఏజ్ ఈజ్ స్ట్రాంగ్లీ రిలేటెడ్ టు డిసీజ్ దాన్ అదర్ హోస్ట్ ఫ్యాక్టర్స్ సో సర్టెన్ ఫ్యాక్టర్స్ ఆర్ మోర్ ఫ్రీక్వెంట్ ఇన్ సర్టెన్ ఏజ్ గ్రూప్స్ దాన్ అదర్స్ లైక్ మీజిల్స్ చైల్డ్హుడ్లో ఎక్కువగా ఉంటుంది క్యాన్సర్ మిడిల్ ఏజ్లో అథిరోస్క్లీరోసిస్ ఓల్డ్ ఏజ్ ఇట్లా So many chronic degenerative diseases show an increasing in the prevalence with advancing age. కొన్ని ఏజ్ పెరిగే కొద్దీ కొన్ని డిసీజెస్ అనేది డీజెనరేటివ్ చేంజెస్ అనేది జరుగుతుంటాయి కదా ఆఫ్టర్ 35 ఆఫ్టర్ 40 ఇయర్స్కి అప్పుడే హైపర్ టెన్షన్ రావడం మరీ ఓల్డ్ ఏజ్లో రాకుండా 60 ఇయర్స్కి రాకుండా 35-40 ఆ టైంలో వస్తాయి డయాబెటిక్ అట్లాగా జెండర్ అంటే మేల్కి ఫీమేల్కి సర్టెన్ ఇవి ఉంటాయి కదా సో జెండర్ ఈజ్ అనదర్ హోస్ట్ క్యారెక్టరిస్టిక్స్ విచ్ ఈజ్ ఆఫెన్ స్టడీడ్ ఇన్ రిలేషన్ డిసీజ్ యూజింగ్ ఇండిసెస్ సచ్ యాజ్ సెక్స్ రేషియో సెక్స్ స్పెసిఫిక్ మార్బిడిటీ అండ్ మార్టాలిటీ రేట్స్ సో ఇట్ హ్యాస్ బీన్ ఫౌండ్ దట్ సర్టెన్ క్రానిక్ డిసీజెస్ సచ్ యాజ్ డయాబెటీస్ హైపర్ టెన్షన్ అండ్ ఒబేసిటీ ఆర్ స్ట్రైకింగ్లీ మోర్ కామన్ ఇన్ ఉమెన్ దాన్ ఇన్ మెన్ సో డయాబెటీస్ హైపర్ టెన్షన్ ఇవి ఉమెన్కి ఎక్కువగా రిస్క్ ఉంది దాన్ మెన్ అండ్ లంగ్ క్యాన్సర్ అండ్ కొరోనరీ హార్ట్ డిసీజెస్ ఆర్ లెస్ ఫ్రీక్వెంట్ ఇన్ ఉమెన్ అంటే లంగ్ క్యాన్సర్ ఇవి మగోళ్ళకి ఎక్కువగా వస్తాయి కదా వేరియేషన్స్ ఇన్ డిసీజ్ ఫ్రీక్వెన్సీ బిట్వీన్ సెక్సెస్ హ్యావ్ బీన్ డిస్క్రైబ్డ్ అనదర్ వన్ ఈజ్ కల్చరల్ అండ్ బిహేవియర్ డిఫరెన్సెస్ బిట్వీన్ టూ సెక్సెస్ ఎందుకు స్మోకింగ్ ఆల్కహాలిజం ఇవన్నీ కూడా మగోళ్ళకి ఎక్కువగా ఉంటాయి కదా నెక్స్ట్ ఎథినిసిటీ ఇక్కడేమవుతుంది ఎథినిసిటీ అంటే ఆఫ్రికన్ రేస్ అంటాం కదా డిఫరెన్స్ ఇన్ డిసీజ్ అకరెన్స్ హ్యావ్ బీన్ నోటెడ్ బిట్వీన్ population subgroups of different racial and ethnic groups. So these include tuberculosis, essential hypertension,
coronary heart disease, cancer, sickle cell, anemia. So konni races race valaki ekkuva vaste konni race ki undu. Then it reflects marital status also. Etla మ్యారీడ్ మ్యారీడ్ వాళ్ళకి కొన్ని అన్మ్యారీడ్ వాళ్ళకి కొన్ని కామన్ రిస్క్ ఫ్యాక్టర్స్ ఉంటాయి. సో స్టడీ రిలేటెడ్ టు మ్యారిటల్ స్టేటస్ రివీల్ దట్ మార్టాలిటీ రేట్స్ వర్ ఆల్వేస్ లోయర్ ఫర్ మ్యారీడ్ మేల్స్ అండ్ ఫీమేల్స్ దాన్ ఫర్ అన్మ్యారీడ్ ఆఫ్ ద సేమ్ ఏజ్ అండ్ సెక్స్. మ్యారిటల్ స్టేటస్ క్యాన్ బి రిస్క్ ఫ్యాక్టర్ ఫర్ సమ్ diseases and conditions. So unmarried kanna married vallaki koncham they are at a higher risk. Occupation inga meere cheptaru laboratory pan chese vallaki oka rakam bd working vallaki oka rakam sedentary vallaki okati moderate vallaki okati kada. It is now recognized that man's occupation has an important bearing in health status. Nowadays women's also same kada. Occupation may alter the habit pattern of an employee that is sleep, alcohol, smoking, night shifts villaki konni risk untadi. And it is obvious that persons working in a particular occupations are exposed to particular types of risk. Ante ye type of occupation lo pan chesalaku vallaku tagga risk untundi. So workers on coal mines are more likely to suffer from silicosis. And they are exposing to they are working in factories chemical kada andukane. So they may get. Those in sedentary occupations face high risk of heart disease. Social classes. So social classes ante baaga dabbunnollu beeravallu. So epidemiological studies have shown that health and illnesses are not equally distributed in social classes. Individuals in the upper social classes have long life and better nutritional status than those in the lower social groups. Enduku baaga koncham money unnollu aithe manchi food theesukogalugutaru, nutritious food theesukogalugutaru, so they can boost their immunity than low social status. Certain diseases like coronary heart disease, hypertension avi higher vallaku ostadi kada lower vallakanna. Social difference are also observed in mental illness, utilization of medical and health care services. So high groups vallu koncham ekkuvaga use chestuntaru medical services ni compared to low groups. Low groups valladi TB kada vallaku vache disease. Behavior inga behavior meeku telusu. Human behaviors is increasingly looked upon as a risk factor in modern day disease such as CHD, obesity and accidents. So also smoking, overeating, drug abuse, ivanni vastayi inka alcoholism, smoking, gutka chewing, ivanni kuda. Mass movement of people such as pilgrimages lend themselves to the transmission of infectious diseases. Stress also one of the cause of developing disease. Stress em untadi due to example susceptibility to disease, exacerbation of symptoms, complications to medical regimen. Oka disease vachindi annam ankonde suppose mana corona positive aipa em aitam kada enni rojulu mandulu vadalano, isolation enni rojulu undalano, ఎవరితోనే మాట్లాడొచ్చా లేదా, నన్ను వాళ్ళు ఎట్లా ట్రీట్ ఉంటుంది కదా. ఆర్ లో ఎకనామిక్ ఉన్నామనుకోండి, ఫ్యామిలీని ఎట్లా గడపాలి, డిఫరెంట్ కాజెస్ స్ట్రెస్కి కదా, ఇవన్నీ కూడా ఉంటాయి.